ఎవరు ఆపలేరు, ఎవరు ఆపలేరు. ఈరోజు తీర్మానం చేసుకో. Come on, raise your right hand. కుడి చేయి పైకెత్తి చెప్పు. అయ్యా పరిస్థితుల వైపు చూడండి. అయ్యా ఎంతకాలం పరిస్థితుల వైపు చూసాను. పరిస్థితులకు నిన్ను చూస్తాను. ఓ నాకు ఎదురుగా నిన్ను చూస్తానయ్యా, నాలో నిన్ను చూస్తానయ్యా. పరిస్థితులను చూడనయ్యా. ఓ పేదలైనా ఆ నీటిని చూడనయ్యా. నిన్ను చూస్తానయ్యా, నిన్ను చూస్తానయ్యా. ఆయన దర్శనపోతున్నాడా? ఈరోజు నుంచి దర్శనాలా? ఆయన ముందు ఉండడం చూస్తావా? నీతో ఉండడం చూస్తావు. ఇక అలాగలమ్మా. రెండు చేతులు పైకెత్తి చెప్తాము. ఓ పిల్లల ద్వారా వచ్చిన శాపము, ఇతర నోటి ద్వారా వచ్చిన శాపము చెప్పు. నా నోటి ద్వారా వచ్చిన శాపము నా వల్ల నా కుటుంబంలో నా పరిచర్యలో చాలా నష్టం జరిగిపోతాయా. నన్ను క్షమించయ్యా, నన్ను క్షమించయ్యా. ఒప్పుకుంటున్నాయా. నీ ముందు ఏమి దాయలేనయ్యా, నీ ముందు ఏమి దాయలేనయ్యా. నా వల్లనయ్యా, నా బద్ధకమే, నా సామర్థ్యమే, నా సొంత చిత్తమే పరిచర్య ఎలాగైపోయిందయ్యా. ఈరోజు తీర్మానం చేసుకోకూడదు. చెప్పేయండి. అడిగి దేవుడితో చెప్పాలా? ఓ క్షమించయ్యా, నన్ను క్షమించయ్యా, నన్ను క్షమించయ్యా. నీ జీవితాన్ని కడతాడు. ఈరోజు నుంచి నీ జీవితాన్ని కడతాడు. పక్కన రెండు చేతులు పట్టుకోండి, పక్కన రెండు చేతులు పట్టుకోండి. ప్రార్థన చేయండి. మా వ్యక్తి 18 ఇద్దరు కలిసి వచ్చి కూర్చోండి. రెండు చేతులు కలిపి పట్టుకోండి. రెండు చేతులు ఎదురెదురుగా పట్టుకోండి. ప్రార్థన చేయండి. నువ్వు ఏది విడుదల చేస్తావా? ఈరోజు నేను విడుదలైపోతుంది.